খেসা মেঘ আর উজান থাকি লামিয়া আওয়া পাহাড়ি হুতর কারণে সিলেটো ফাঁফি যার গাঙ অকল। রবিবার রাইত পর্যন্ত সিলেটর হকল গাঙ্গর পানি বাড়াত আছিল। এর মাঝে সুরমা গাঙ্গর পানি কানাইঘাট পয়েন্টে বিপদসীমার উপরে দিয়া মারের। বাকি গাঙ অকলর পানিও বিপদসীমার ছইলার ছইলার অবস্থা। এর মাঝে সিলেটর কিছু কিছু এলাকাত লামা সাইডো পানি উঠি গেছে। মেঘ আর হুত ইলান অইতো থাকলে বন্যার ডর আছে করি জানা গেছে। পানি উন্নয়ন বোর্ডে কইছইন, রবিবার হাইঞ্জা 6টার সময় সুরমা গাঙ্গর পানি কানাইঘাট পয়েন্টে বিপদসীমার 11 সেন্টিমিটার উপরে দিয়া মারাত আছিল। গেছে 24 ঘন্টায় একই গাঙ্গর সিলেটর পয়েন্টো 8 সেন্টিমিটার পানি বাড়ছে। কুশিয়ারার গাঙ্গো পানি গেছে 24 ঘন্টায় আমলশীদ পয়েন্টো 23 সেন্টিমিটার, শেওলা পয়েন্টো 46, ফেঞ্চুগঞ্জ পয়েন্টো 53 আর শেরপুর পয়েন্টো 53 সেন্টিমিটার বাড়ছে। সিলেটর আবহাওয়া অফিসে কইছে, রবিবার বিয়ান 6টা থাকি আগর 24 ঘন্টায় সিলেটো 92 মিলিমিটার মেঘ রেকর্ড করা অইছে। রবিবার বিয়ান 6টা থাকি বিয়ান 9টা পর্যন্ত সিলেট মেঘ রেকর্ড করা অইছে 85 মিলিমিটার। আবহাওয়া অফিসে কর, সামনর 48 ঘন্টায় সিলেটো খেসা মেঘ অইতো পারে। এর লগে বর্ডার সাইডর গাঙ হকলো পাহাড়ি হুতর নামারও ডর আছে।